హాయ్ ఫ్రెండ్స్, ఈరోజు సావిత్రమ్మ గారి అబ్బాయి సీరియల్లో ఏం జరిగిందో తెలుసుకుందాం. అంతకంటే ముందుగా మీరు కనుక నా ఛానల్ని మొదటిసారి చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. గౌతమ్ నవ్వుతూ ఉంటాడు. అలా ఏడుస్తున్నట్లు యాక్టింగ్ చేసి నవ్వుతూ ఉంటాడు. అప్పుడు వెంకట్రావు షాక్ అయిపోతాడు. అందుకే డాడీ, అందుకోసమే నేను ఇదంతా చేస్తున్నాను అంటే అప్పుడు షాక్ అయిపోతాడు వెంకట్రావు. అందుకే చనిపోయిన వాళ్ళను కూడా చనిపోని వాళ్ళను కూడా చనిపోయినట్లు నమ్మించాను అని అంటాడు. నమ్మించడం ఏంట్రా అని అంటాడు వెంకట్రావు. అప్పుడు గౌతమ్ ఇలా చెప్తాడు, వాళ్ళిద్దరి కోసం మన చావులు మనం చేస్తుంటే ఆ నాగేశ్వరరావు మాత్రం విక్టర్ గాడిని పంపించాడు. ఆ విక్టర్ గాడితో పని కాదని నేను నా మనుషుల్ని పంపించాను అని అంటాడు గౌతమ్. కానీ ఏం ప్రయోజనం రా, నందిని చనిపోయింది కదా అని అంటాడు వెంకట్రావు. ఎవరు చెప్పారు చనిపోయిందని? నేను చెప్పానా చనిపోయిందని అంటాడు గౌతమ్. మరి పోలీసులు ఇంటికి వచ్చి ప్రూఫ్లు కూడా చూపించారు కదరా అంటే ఆ పోలీసుల్ని ఆ ప్రూఫ్ల్ని ఇద్దరిని పంపింది కూడా నేనే అని అంటాడు గౌతమ్. అప్పుడు షాక్ అయిపోతాడు వెంకట్రావు. ఎస్ డాడీ, నందిని చనిపోయింది అంటే తప్ప వాళ్ళ కథ క్లైమాక్స్కి వచ్చేలా లేదు. వాళ్ళు ఉన్నంత వరకు ఏదో ఒక విధంగా నందినికి నాకు పెళ్లి జరగకుండా అడ్డుపడుతూనే ఉంటారు. అందుకే ఇలా ప్లాన్ చేశాను అని అంటాడు గౌతమ్. అయోమయ స్థితిలో ఉంటాడు వెంకట్రావు. అంటే నందిని బతికే ఉందా అంటాడు. బ్రతికే ఉంది అని అంటాడు గౌతమ్. అప్పుడు వెంకట్రావు కొద్దిగా శ్వాస తీసుకుంటాడు. దాంతోపాటి ఆ బాలరాజు కూడా మనతోనే ఉన్నాడు అని అంటాడు గౌతమ్. పెళ్లి సెంటిమెంట్ వర్కౌట్ అవ్వకపోయినా చావు సెంటిమెంట్ వర్కౌట్ అవుతుందని ఇలా సెట్ చేశా అని అంటాడు గౌతమ్. ఇంతకీ వాళ్ళు ఎక్కడ్రా అంటే పద చూపిస్తాను అని గౌతమ్ వాళ్ళ నాన్నని తీసుకెళ్తాడు. అది చూసిన గోస్వామి కమీడియన్, విలన్, సైకో ఇలా నీళ్ళు చాలామంది ఆర్టిస్టులు ఉన్నాడ్రా అని గోస్వామి తిట్టుకుంటాడు గౌతమ్ని. ఒక్క హీరో తప్ప అని అనుకుంటూ ఉంటాడు. రే, వీళ్ళని తీసుకొచ్చిన విషయం నాకు కూడా చెప్పలేదేంట్రా అని అంటాడు వెంకట్రావు. పేపర్ లీక్ అయిపోతే మందులోనూ మాట జారితే నీ ఫ్రెండ్ ఆవేశం ఇంత దూరం రాదు కదా. వీడు నన్నే అనుకున్నా, వీళ్ళ అబ్బను కూడా నమ్మను అనుకున్నా అన్నమాట అంటాడు గోస్వామి. ఎలా అయితే ఏం డాడీ, మనం అలా బాల్ ఆడడం, ఇక్కడ వీడి ఆడడం, అక్కడ వాళ్ళ అడ్డం ఇక్కడ వీడి అడ్డం అన్నీ తొలగిపోతాయి. మీ ఫ్రెండ్ని నమ్మకుండా నా మనుషుల్ని పంపించాను అని చెప్తాడు వాళ్ళ నాన్నకి గౌతమ్. ఈ తలనొప్పి అంతా నీకెందుకురా, ఆల్రెడీ వాడు చూసుకుంటా అన్నాడు కదా అని అంటాడు వెంకట్రావు. నీలో విలనిజం ఇంకా పూర్తిగా రాలేదు డాడీ, హీరో దగ్గరే ఆగిపోయావు. నాగేశ్వరరావు అంకుల్కి వీళ్ళు దొరికారనుకో, ఇలా 4 తన్నులు తన్ని నా నందిని మాత్రమే తీసుకొస్తాడు. కానీ ఇప్పుడు పాపాయి ప్రాణం పోయిందనగానే అక్కడ వాళ్ళిద్దరి ప్రాణాలు మీ ఫ్రెండ్ తీస్తాడు, ఇక్కడ వీడి ప్రాణం మనం తీస్తాం అని చెప్తాడు గౌతమ్. మనకి శత్రు శేషం ఉండదన్నమాట. వీళ్ళు లేనప్పుడు నందిని నాది, ఆస్తి నీది అని అంటాడు గౌతమ్. రే, నేను ఏదో అనుకున్నాను కానీ చాలా ఎదిగిపోయావురా అని అంటాడు వెంకట్రావు. ఇక నెక్స్ట్ సీన్లో అందరూ పైన బెడ్రూమ్లో నుంచి కింద హాల్లో కూర్చొని ఆలోచిస్తూ ఉంటారు. అప్పుడే అక్కడికి వెంకట్రావు కూడా వస్తాడు. అసలు ఏం జరిగింది అని మొత్తం గజంని అడిగి కనుక్కుంటాడు వెంకట్రావు. అది వింటున్న జమునకి ఏడుపు వస్తూ ఉంటుంది. నువ్వు నందినిలాగి వీళ్ళ మాటలు నమ్మి మోసపోయావు కదా వదినా అని అంటుంది జమున. చంద్రకళ, అనవసరంగా మా నందినిని ఆ బాలరాజు వెంట పంపించావు కదా అత్తయ్య అని అంటుంది చంద్రకళ. ఎందుకు అనవసరంగా అత్తయ్య మనసు పాడు చేస్తారు అని అంటుంది పూజ. మావయ్య వాళ్ళు వెళ్ళారుగా, తప్పకుండా నందినిని తీసుకొస్తారు అని అంటుంది. ఏంటమ్మా తీసుకొచ్చేది, పోయిన ప్రాణాన్ని ఎలా తీసుకొస్తారు అని అంటుంది చంద్రకళ. ప్రాణం పోయిందని పదే పదే మాట్లాడకండి అని అంటుంది సావిత్రి. జరిగిందేంటో తెలియకుండా ఎందుకు అలా మాట్లాడతారు అని అంటుంది. అప్పుడే నాగేశ్వరరావు వస్తుంది. నందిని ఆచూకీ ఏదైనా తెలిసిందా మామయ్య అంటే, ఏంటమ్మా తెలిసేది, వాళ్ళు అక్కడ కూడా లేరు అని అంటాడు నాగేశ్వరరావు. అప్పుడు వాళ్ళందరూ షాక్ అయిపోతారు. నా పాపాయి ప్రాణాలు తీసి నాటకాలు ఆడుతున్నారు వీళ్ళు అని అంటాడు నాగేశ్వరరావు. సావిత్రమ్మ, నా పాపాయికి ఏం కాదు, ఎక్కడో క్షేమంగా ఉంటుందన్నావు కదా, ఎక్కడ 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 నా పాపాయి అని అంటాడు నాగేశ్వరరావు. ఏరా, నందిని ప్రాణాలు తీశాక ఇంకా వీళ్ళతో మాటలేంట్రా, కాల్చిపడే అని అంటాడు వెంకట్రావు.
అవకాశం వచ్చింది కదా అని అందరూ మాట్లాడే వాళ్ళే అయ్యారు. నాకు ఇప్పటికీ నమ్మకం ఉంది, నా కొడుకు కొడులు క్షేమంగా ఉంటారు అని అంటుంది సావిత్రి. మనిషి ప్రాణం పోయిందని అంత క్లియర్గా అర్థమవుతుంటే ఇంకా ఎలా నమ్మించాలనుకుందో చూడు అని అంటుంది జమున. నా భార్యని, నా పాపాయిని అమాయకురాలు చేసి మీ ఇష్టం వచ్చినట్లు ఆడించారు. నమ్మావుగా ఇంతకాలం. అన్నయ్య, వదిన అంటూ ఆ రోజు నా స్థాయికి తగని వాళ్ళని తీసుకొచ్చి ఈ ఇంటికి అల్లుణ్ణి చేశావు. అది చాలదని నా మాట లెక్క చేయకుండా తీసుకొచ్చి ఎదురుగా ఇంట్లోనే పెట్టావు. అది చాలదని నాకు తెలియకుండా నా పాపాయిని వాడితో పంపించావు అని జమున మీదికి లేసుకుంటాడు నాగేశ్వరరావు. ఈరోజు నా పాపాయి పిలవడానికి వాళ్ళే కాదు, నువ్వు కూడా కారణమే అని అంటాడు జమునతో. అప్పుడు జమున, ఇప్పుడు మీకు సంతోషంగా ఉందా అని అంటుంది సావిత్రి వాళ్ళని. చదువు సంధ్య ఉండి కూడా మీ మాటలు నమ్మి నా బిడ్డని మీ కొడుకుతో పంపించాను. చివరికి నా బిడ్డని నేనే చంపుకున్నదాన్ని అయ్యాను అని మాట్లాడుతూ ఉంటుంది జమున. ఎవరు నమ్మినా ఎవరు నమ్మకపోయినా నేను చెప్పేదే నిజం. నందిని, నా బిడ్డ క్షేమంగా ఉన్నారు అని అంటుంది సావిత్రి. ఎక్కడున్నారు అని అంటాడు నాగేశ్వరరావు. మాటలతో మాయ చేయటం వాళ్ళకి అలవాటే కదరా అని అంటాడు వెంకట్రావు. అప్పుడు రామారావు, కొంచెం ఓపిక పట్టండ్రా, వాళ్ళు ఎక్కడున్నారో తెలుస్తుంది అని అంటాడు. మళ్ళీ అదే మాట అన్నావంటే ప్రాణాలు తీస్తాను అంటాడు నాగేశ్వరరావు. మామయ్య, పోలీసులు చెప్పిన మాట నమ్మారు. అమ్మ వాళ్ళు చెప్పులు కూడా వినండి మామయ్య అని అంటుంది పూజ. ఏంటమ్మా వినేది, ఎందుకు వినాలి చెప్పు. నా పాపాయి ప్రాణాలతో ఉందో లేదో తెలుసుకుండా నాటకాలు ఆడుతున్నారు వీళ్ళు అని అంటాడు నాగేశ్వరరావు. వాళ్ళు క్షేమంగా ఉన్నారు అంటే అర్థం చేసుకోవేంటి అని అంటుంది సావిత్రమ్మ. అక్కడెక్కడ ఉన్నారన్నావు, అక్కడ లేరు అని అంటాడు నాగేశ్వరరావు. ఇంకా క్షేమంగా ఉంటారంటున్నావే కానీ ఎక్కడుంటున్నారో చెప్పట్లేదు అని సావిత్రి మీదికి అరుస్తాడు. అప్పుడు వెంకట్రావు, వీళ్ళకి తెలిసి కూడా ఏమీ తెలియనట్టు నాటకాలు ఆడుతున్నారు అని అంటాడు. ఇక జమున ఇంకా గజం వాళ్ళ చంద్రకళ అందరూ నందిని ప్రాణాలు తీసిన వాళ్ళ కొడుకుని కాపాడుకోవటానికి వీళ్ళిలా నటిస్తున్నారు అని ఇంకా నాగేశ్వరరావుకి ఆద్యం నూరి పోస్తారు ఇద్దరు. నోటికొచ్చినట్టు వాక్కు అంటుంది సావిత్రి. అప్పుడు నాగేశ్వరరావు, సావిత్రమ్మ, నీ కొడుకు వస్తే కానీ నా పాపాయి ప్రాణాలతో ఉందో లేదో తెలీదు. చెప్పు, వాడెక్కడున్నాడో చెప్పు అని అంటాడు. ఫోన్ చేశాను, ఫోన్ కలవటం లేదు. వాడు నేను చెప్పిన చోటే ఉన్నారు అని అంటుంది. లేరు అని చెప్తే నువ్వు ఇంకా ఉన్నాడంటావేంటి అని అంటాడు నాగేశ్వరరావు. రామారావు, వాళ్ళిద్దరూ అక్కడే ఉన్నారా అని అంటాడు. ఆపండి మీ నాటకాలు. ఎక్కడున్నారు మీ కొడుకు, ఎక్కడ దాచిపెట్టాడు వాడిని చెప్పండి అని సావిత్రికి గన్ షూట్ చేస్తాడు నాగేశ్వరరావు. గురి పెడతాడు. అయినా కూడా సావిత్రి నిజం చెప్పకపోవటంతో సావిత్రిని కాల్ చేస్తాడు నాగేశ్వరరావు. అప్పుడు అందరూ షాక్ అయిపోతారు, అందరూ ఏడుస్తూ ఉంటారు. జమున, నాగేశ్వరరావు ఇప్పుడు వాడు తల్లి కోసం వాడు ఎక్కడున్నా వస్తాడు అని మనసులో అనుకుంటాడు. ఇక నెక్స్ట్ సీన్లో గౌతమ్ కిడ్నాప్ చేశాను అనుకున్న వాళ్ళ దగ్గరికి వస్తాడు. అక్కడ మీ అమ్మా నాన్న సంగతి మా మామగారైన నాగేశ్వరరావు గారు చూసుకుంటారు, ఇక్కడ మిమ్మల్ని నేను చంపుతాను అని అంటాడు గౌతమ్. అప్పుడు రౌడీలకి, వీడు ఎవరి చేతిలో చనిపోయాడు అన్న క్లారిటీ వీడికి ఉండాలి కదా, వాడి ముసుగు తీయండి అని అంటాడు గౌతమ్. అలాగే నా మాట కాదన్నా నా పరువు తీసినా కూడా నేను ఎంత డేంజర్ అనేది నా డార్లింగ్కి కూడా తెలియాలి కదా, తన ముసుగు కూడా తీయండ్రా అని అంటాడు గౌతమ్. అలా ముసుగులు తీస్తూ ఉంటారు. అక్కడ సావిత్రి గారు నందిని బాలరాజు ఉండరు. నందిని బాలరాజు ఉండకుండా వేరే వాళ్ళు ఉండటంతో అందరూ షాక్ అయిపోతారు. ఎవరిని చెప్పాను, ఎవరిని తీసుకొచ్చారు, వీళ్ళు ఎవర్రా అని అంటాడు గౌతమ్. మేము తీసుకొచ్చింది వాళ్ళని అన్నా అంటే ముసుగులు వేయగానే ఎలా మాయమైపోతారా వాళ్ళు అని ఆ రౌడీలని చెడబడ తిట్టి కొడుతూ ఉంటాడు గౌతమ్. మీ పొరపాటుకి నా ప్లాన్ అంతా నాశనం అయిపోయింది, ఇప్పుడు వాళ్ళు ఎక్కడున్నట్లు అని అంటాడు గౌతమ్. ఇక నెక్స్ట్ సీన్లో బాలరాజును ఇంట్లోకి చేరదీసిన ఆవిడ పిల్లలు కనపడకుండా పోయి ఒక్కరోజు అయిపోయింది, ఎక్కడికి వెళ్ళారో తెలియలేదు. అటు వాళ్ళు కంగారు పడుతున్నారు, ఇటు మనము కంగారు పడుతున్నామని శ్రావణికి చెప్తుంది ఆవిడ. కనీసం ఎక్కడికి వెళ్ళారో కూడా తెలీదు, రాత్రి వరకు ఉన్న పిల్లలు తెల్లవారేసరికి కనపడకపోవడం ఏంటి అని అంటుంది ఆవిడ.
అదే అర్థం కావట్లేదు పెద్దమ్మ. విక్టర్ నేను దాని గురించి ఆలోచిస్తున్నాం. వాళ్ళిద్దరిని ఒకటి చేయాలని. వాళ్ళు ఇప్పుడు కనిపించకుండా పోయారు అని మాట్లాడుతుంది శ్రావణి. విక్టర్ కూడా వెతకటానికి వెళ్ళాడు కదా, ఈ పాటికి వచ్చేస్తుంటారులే అని సమాధానం చెప్తుంది శ్రావణి ఆవిడకి. అసలు ఏం జరిగిందో ఏంటో భగవంతుడా అని దేవుడికి ప్రార్థిస్తూ ఉంటుంది ఆవిడ. అప్పుడే అక్కడికి ఒక ఆటో వచ్చి ఆగుతుంది. అలా ఆటో ఆగింది ఏంటి, పద వెళ్దామని అడుగుతుంది ఆ పెద్దమ్మ. వాళ్ళు అలా బయటికి వెళ్తూ ఉంటే ఆటోలోంచి నందిని బాలరాజు ఇద్దరు వస్తారు. బాలరాజు నందినిని ఎత్తుకొని వస్తాడు. అది చూసిన పెద్దమ్మ సంతోషపడిపోయి ఏంటయ్యా ఏమైంది అని అడుగుతుంది ఆవిడ బాలరాజుని. పిల్ల ఎందుకు ఇట్లా పడిపోయింది, ఏమైపోయారు, అసలు మీ ఇద్దరికి ఏమైందోనని మేమెంత కంగారు పడ్డామో తెలుసా అని అంటుంది ఆవిడ. ఇంట్లోనే కదా ఉన్నారు, అంతలోపు ఏమైపోయారు అని అంటుంది. చెప్తాను పెద్దమ్మ, ముందు నందిని గారిని అలా పడుకోబెట్టి ఆ తర్వాత మనం మాట్లాడుకుందామని లోపలికి వెళతాడు బాలరాజు నందినిని పడుకోబెట్టడానికి. నందినిని అలా పడుకోబెట్టిన తర్వాత ఒరే నాన్న ఎప్పటికైనా చెప్పరా, ఏమైంది, ఎక్కడికి పోయారు, ఏమైపోయారు అని అడుగుతుంది ఆవిడ. అప్పుడు బాలరాజు నందినిని చూసి ఏం కాలేదు పెద్దమ్మ, నందిని గారితో అలా బయటికి వెళ్దామని వెళ్ళాను. తీరా అక్కడికి వెళ్ళాక నందినికి ఫిట్స్ వచ్చాయి. అప్పుడప్పుడు అలా వస్తూ ఉంటాయి. ఆ సమయంలో మిమ్మల్ని ఇబ్బంది పెట్టడం ఇష్టం లేక నందిని గారిని నేనే హాస్పిటల్కి తీసుకెళ్ళాను అని సమాధానం చెప్తాడు. భలే వాడివి బాలరాజు, మీరెక్కడే ఉండిపోయారా, మీకోసం ఎంత కంగారు పడ్డామో తెలుసా, నిన్నటి నుంచి మాకెవరికి నిద్ర కూడా లేదు, కనీసం ఒక ఫోన్ కూడా చేసి చెప్పొచ్చు కదా, నీకు ఫోన్ చేస్తే కలవట్లేదు అని అంటుంది శ్రావణి. నా ఫోన్ స్విచ్ ఆఫ్ అయిందండి, అందుకే ఫోన్ చేయలేకపోయాను అని అంటాడు బాలరాజు. అప్పుడు ఆ ఫోన్ని ఛార్జింగ్ పెట్టుకుంటాడు. ఈడ మాత్రం కరెంట్ ఎక్కడుంది నాయనా, ఆ ట్రాన్స్ఫారం పక్కనే ఉన్న చెట్టు కూలిపోయి ఊరు మొత్తం కరెంటు పోయింది అని అంటుంది ఆవిడ. అవునా, మరి ఎప్పుడు వస్తుంది పెద్దమ్మ అని అంటాడు బాలరాజు. మీరు ఎప్పుడు వస్తారా అని ఎదురు చూసినట్లే ఇప్పుడు ఆ కరెంటు ఎప్పుడు వస్తుంది అని మేము ఎదురు చూడాలి అని అంటాడు ఆ పెద్దమ్మ. ఏంటి పెద్దమ్మ ఇలా జరిగింది అని అంటాడు బాలరాజు. మిమ్మల్ని కల్లారా చూడక మాకు ప్రశాంతతే లేదు. వయసు పిల్లలిద్దరూ ఏమైపోయారా అని పెద్దమ్మ నేను ఎంత కంగారు పడ్డామో తెలుసా అని అంటుంది శ్రావణి. పక్కనే నేనున్నాను కదండి, నేనుండగా మా నందిని గారికి ఏమవుతుంది అని అంటాడు బాలరాజు. అది నీ ధైర్యం రా, ఆ ధైర్యం మాకు ఉండొద్దు, కనీసం పోయేటప్పుడు బయటికి పోతున్నామని చెప్పే పని లేదా అని పెద్దమ్మ అరుస్తుంది. ఉన్నట్లుండి కనిపించకుండా పోతురి, ఎక్కడికి పోయారు ఏంటో అని మాకు అర్థం కాకపాయా, ఫోన్లు చేస్తే ఫోన్లు కలవకపాయా, భలే వాడివిరా అబ్బాయి అని ఆ పెద్దమ్మ బాలరాజుకి బుద్ధి చెప్తుంది. మీరు సరదాగా పోయారేమో కానీ మమ్మల్ని అయితే బాగా బాధ పెట్టారు అని అంటుంది. సారీ పెద్దమ్మ, మా కోసం మీరు ఇంత బాధగా కంగారు పడుతున్నారంటే మేమంటే మీకు ఎంత ఇష్టమో అర్థం అవుతుంది అని అంటాడు బాలరాజు. ఒరే నాయనా, మీరంటే ఎందుకు ఇష్టం లేకుండా పోతుంది, మీ జంట చిలక గోరింకల్లాగా ఉంటారు, ఒక్కసారిగా కనిపించకుండా పోయేసరికి నా కాళ్ళు చేతులు ఆడలేదనుకో, మీరు ఏమైపోయారో ఏంటోనని ఎంత కంగారు పడ్డామో మాకు మాత్రమే తెలుసు అని అంటుంది ఆవిడ. క్షమించండి పెద్దమ్మ అంటాడు బాలరాజు. మీరింతగా కంగారు పడతారని తెలీదు, ఫోన్ చేసి చెప్పాలని అనుకున్నాను, చూస్తే ఫోన్లో ఛార్జింగ్ అయిపోయింది, అందుకే ఏం జరిగింది అని చెప్పలేకపోయాను అంటాడు. పోనీలే, క్షేమంగా ఇంటికి చేరుకున్నారు, మాకదే చాలు అని అంటుంది ఆవిడ. ఎప్పుడు తిన్నావో ఏమో, తినడానికి ఏమన్నా తీసుకొస్తాను అని అక్కడి నుంచి శ్రావణి ఆ పెద్దమ్మ ఇద్దరు వెళ్ళిపోతారు. సో ఇది ఫ్రెండ్స్ ఈరోజు సావిత్రమ్మ గారి అబ్బాయి సీరియల్లోని రివ్యూ.